왜 신은 모든 걸 다 할 수 있다고 그러는데 돈 버는 건 못할까? 돈 버는 것만 못하더라고. 그리고 그건 사람 시키더라고 꼭. 근데 그게 신이 하는 방식이에요. 원래 무언가를 할 때 그런 방식으로 해요. 그래서 사랑도 성공도 여러분들의 기회입니다. 기회를 베푸는 건 신이 해줄 수 있어요. 그러니까 수많은 기회가 있잖아요. 사업 기회가 없을까? 나는 사업을 어떻게 찾을까? 나는 어떻게 성공할까? 정말 수많은 기회가 있어요. 그러니까 신은 우리한테 즉각적으로 뭘 주는 게 아니라 그것을 해결할 기회를 주실 분이에요. 그 기회를 잡는 건 우리 몫이죠. 농담으로 그런 소리 있답니다. 어떤 사람이 복권에 당첨되려고 그렇게 빌었는데 복권에 당첨이 안 되는 거예요. 그래서 신한테 따졌어요. 내가 이렇게 애원하는데 왜 복권 당첨 안 해주냐고. 신이 뭐라고 그러는지 알아요? 복권은 사야 될 거 아니야. 우리는 복권도 안 사고 지금 달라고 그런다니까요.